మీరు కామన్ మ్యాన్ లాగా ఉండాలి. మా నాన్న మాకు అదే నేర్పించాడు అని అన్నారు. కామన్ మ్యాన్ అయ్యి ఉండి ప్రతిరోజు అంటే నిన్న మీటింగ్ కోసమే మీకు చాపరు ఇవంతా ప్రోటోకాల్ గురించి మాట్లాడారు కానీ సోషల్ మీడియాలో అసలు జనాలకు తెలియని విషయం ఏంటంటే ప్రతిరోజు పవన్ కళ్యాణ్ గారు మరి డిప్యూటీ సీఎం అయ్యి ఉండి ఆంధ్రప్రదేశ్ లో ఉండట్లేదు. ఇప్పుడు కోటకి హైదరాబాద్ వెళ్తున్నారు ప్రత్యేక ఫ్లైట్ ఈయన ఇక్కడ నుంచి అయిపోయి మళ్ళీ పొద్దున్నే విజయవాడ వచ్చి బ్రేక్ఫాస్ట్ చేస్తారు తెలుసా. మరి సామాన్యుడిగా బతికి డిప్యూటీ సీఎం గారు ప్రతిరోజు స్పెషల్ ఫ్లైట్ లో హైదరాబాద్ వెళ్ళి అక్కడ ఇంట్లో ఉండి నైట్ పడుకొని మళ్ళీ పొద్దున్నే ఆంధ్రప్రదేశ్ వచ్చి మీరు కామన్ మ్యాన్ లాగా ఉండాలి. మా నాన్న మాకు అదే నేర్పించాడు అని అన్నారు. కామన్ మ్యాన్ అయ్యి ఉండి ప్రతిరోజు అంటే నిన్న మీటింగ్ కోసమే మీకు చాపరు ఇవంతా ప్రోటోకాల్ గురించి మాట్లాడారు కానీ సోషల్ మీడియాలో అసలు జనాలకు తెలియని విషయం ఏంటంటే ప్రతిరోజు పవన్ కళ్యాణ్ గారు మరి డిప్యూటీ సీఎం అయ్యి ఉండి ఆంధ్రప్రదేశ్ లో ఉండట్లేదు. ఇప్పుడు కోటకి హైదరాబాద్ వెళ్తున్నారు ప్రత్యేక ఫ్లైట్ ఈయన ఇక్కడ నుంచి అయిపోయి మళ్ళీ పొద్దున్నే విజయవాడ వచ్చి బ్రేక్ఫాస్ట్ చేస్తారు తెలుసా. మరి సామాన్యుడిగా బతికి డిప్యూటీ సీఎం గారు ప్రతిరోజు స్పెషల్ ఫ్లైట్ లో హైదరాబాద్ వెళ్ళి అక్కడ ఇంట్లో ఉండి నైట్ పడుకొని మళ్ళీ పొద్దున్నే ఆంధ్రప్రదేశ్ వచ్చి